안녕하세요. 닥터 MBC 목서윤입니다. 기침은 감기의 주요 증상이기도 하지만 꼭 감기에 걸리지 않았어도 기침을 하는 경우가 많죠. 너무 자주 또는 심하게 할 때는 생활도 불편하고 잠자기도 어렵고요. 뭔가 다른 병이 있는 건 아닌가 걱정이 되기도 하는데요. 오늘 이 시간에는 기침의 다양한 원인과 치료법에 대해 익산병원 호흡기내과 전문의 호준석 과장과 자세히 이야기 나눠보겠습니다. 여러 가지 질환에서 가장 흔하게 나타나는 증상 중 하나인 기침. 단순히 감기뿐 아니라 다양한 질환의 증상일 수 있습니다. 특히 만성 기침은 일상생활에 불편을 초래하지만 정확한 원인을 찾기가 쉽지 않은데요. 기침의 원인에 따라 치료법도 크게 달라집니다. 기침의 다양한 원인과 치료법에 대해서 호흡기내과 전문의 호준석 과장과 함께 자세히 알아보겠습니다. 과장님 안녕하세요. 네, 안녕하세요. 네, 흔히 우리가 사랑과 기침은 감출 수 없다, 이렇게 이야기하곤 하는데요. 기침은 그만큼 자연히 나타나는 반사작용이란 이야기겠죠? 네, 기침은 환자가 병원을 찾는 가장 흔한 원인 중에 하나가 되는데요. 감기와 같은 가벼운 경증 질환부터 폐암 혹은 폐해 질환 같은 심각한 질환까지 다양한 원인에 의해서 유발될 수 있습니다. 네. 기침이 심하거나 지속 시에 환자들은 대개 흉통, 두통, 요실금, 그리고 심하면은 늑골 골절까지도 유발할 수 있는데요. 네. 주로 이제 기침의 발생 기전에 대해서 간단히 말씀을 드리면 상기도 감염 혹은 알러르겐, 그다음에 추위, 그 밖의 원인 물질에 의해서 우리 몸에 기침 수용체를 자극하여 발생하는 정기적 신호가 뇌의 수용체로 수렴이 되고 다시 돌아 나오는 신경을 통해서 호흡기 근육으로 전달이 돼서 발생합니다. 기침의 수용체는 주로 인두, 후두, 그다음에 외이도, 그리고 식도 등에 분포합니다. 네, 보통은 감기에 걸렸을 때 기침을 한 2주 정도 하는 것 같은데요. 그것보다 훨씬 더 오래 하는 분들도 있더라고요. 네, 이렇게 기침의 지속 기간이 다른 이유는 뭘까요? 네, 기침은 지속 기간에 따라 분류를 하는데요. 우선 세 가지로 크게 분류를 하고 있습니다. 급성 기침, 아급성 기침, 만성 기침 이렇게 분류를 하고 있고 각각의 기준은 급성 기침은 3주 미만, 네. 아급성 기침은 3주에서 8주, 그리고 만성 기침은 8주 이상의 지속되는 기침으로 정의하고 있고 굳이 구분하는 이유는 기침의 원인을 감별하는 데 유용하기 때문입니다. 또 추가적으로 말씀드리면 각각 급성 기침은 3주 미만이라고 아까 말씀을 드렸는데 가장 주된 원인은 상기도 감염, 그리고 급성 기관지염이 가장 흔한 원인이 되겠고요. 네. 아급성 기침, 3주에서 8주 미만 내의 기침은 감염 후 기침이 가장 흔한 원인이고 이는 감염으로 발생한 기관지의 과민성이 유지되기 때문입니다. 그러나 아급성 기침은 만성 기침으로 넘어가는 전 단계일 수도 있기 때문에 만성 기침 원인인 천식, 위식도, 역류 질환 등의 가능성도 고려를 해봐야 되고요. 8주 이상인 만성 기침은 특히 주의해서 환자의 문진을 하여야 하는데요. 기존에 말씀드렸던 상기도 감염이나 급성 기관지염이 아닌 상기도 기침 증후군, 그다음 천식, 그리고 위식도 역류 질환, 그다음 만성 폐쇄성 폐질환, 대기오염, 흡연 또는 작업장 환경 등의 장기간 기침을 유발할 수 있는 원인들을 고려해서 네. 관련 검사를 진행하여야 합니다. 네. 그러니까 일단은 감기에 의해서 기침을 하는 경우가 가장 흔한 것 같은데요. 네. 우리가 감기에 걸렸을 때 항생제가 꼭 필요한가요? 이 부분은 좀 더 경각심을 가져야 할 필요가 있어 보여서요. 급성 기관지염 대부분은 사실 바이러스 감염에 의한 것이므로 항생제는 권고되지 않습니다. 안 그래도 저희 나라는 OECD 기준으로 항생제 처방률이 굉장히 높은 걸로 되어 있는데요. 특히 이제 예외적인 경우, 예를 들면 2주 이상 증상이 지속되고 호흡곤란이 있거나 38도 이상의 발열, 그리고 비정상적인 호흡음, 객혈 등을 제외하고는 항생제 처방이 필수적이지는 않습니다. 네. 가래나 고열 등의 증상이 없다면 박테리아, 세균에 의한 감염의 가능성은 매우 적습니다. 이는 세균 감염이 아니고 염증 감염에 의한 기침이 훨씬 많기 때문에 네. 필요하지 않은 항생제를 계속 복용하는 것은 바람직하지 않고요. 네. 원인 질환에 대한 검사를 다시 시작해서
원인 질환에 맞는 치료를 적절히 하는 것이 중요하다고 생각됩니다. 네. 그럼 감기 때문에 생기는 기침은 감기가 다 나으면 자연히 회복될 것 같은데 보면 그 이상 더 기침이 지속되는 경우가 있잖아요. 이런 경우에는 만성 기침이라고 봐야 할까요? 아까도 말씀드렸듯이 8주 이상 지속되는 기침은 만성 기침이라고 하면 되는데요. 네. 외래로 찾아오시는 환자분들 중에서도 막 그런 만성 기침 때문에 굉장히 힘들어하시는 분들이 있고 네. 이럴 때 가장 흔한 원인으로서는 이전에도 말씀드렸던 상기도 기침 증후군, 천식 그리고 위식도 역류 질환 등을 고려할 수 있습니다. 뭐 하나 자세히 말씀을 드리면 상기도 기침 증후군은 코나 인후, 부비동을 포함한 상기도의 자극, 염증 등의 원인이 돼서 기침을 주증상으로 하는 질환군을 의미하는데요. 함께 보일 수 있는 증상은 기침과 함께 분비물이 넘어가는 느낌, 그다음에 코막힘, 그다음에 콧물, 가려움증 주로 호소하고요. 네. 신체 검진상에서는 인두 뒤쪽으로 보게 되면 전염성의 분비물이 묻어 있거나 흘러내리거나 네. 혹은 인두 점막에 조약돌 모양이라고 해서 우둘투툴하게 변화가 존재할 수 있습니다. 네. 이런 경우 이제 상기도 기침 증후군의 경우에는 가장 가능성이 높은 원인 질환을 찾고 이에 대해 일반적인 치료를 하는 것이 일반적이나 원인 질환이 명확하지 않을 경우에는 1세대 항히스타민제 및 비충혈 제거제를 사용함으로써 경과를 보는데요. 대개 1주에서 2주 내지 사용하면 많이 호전되는 것으로 보이고 있습니다. 혹은 알레르기성 비염이 가능성이 또 높다고 판단이 되면 역시 2세대 이상의 항히스타민제 및 코에 뿌리는 네. 스프레이 제제를 가지고 치료를 해볼 수 있겠습니다. 네. 네, 만성 기침의 원인이 될 수 있는 것들 또 추가적으로 말씀해 주셨는데 이 위식도 역류 질환도 기침을 일으킬 수 있나요? 네. 만성 기침의 원인으로 이식도 역류 질환도 충분히 원인이 되는데요. 단독으로도 기침을 유발할 수 있고 기존 질환과 병행해서 유발할 수 있습니다. 네. 성인에서는 상기도 기침 증후군 외에도 그다음 천식 다음으로 빈도가 높은 것이 위식도 역류 질환인데요. 증상으로는 반복적인 속쓰림 혹은 음식물의 역류 등을 들 수가 있는데 이런 증상이 없음에도 불구하고 의심할 수가 있기 때문에 증상만으로 감별하기는 쉽지가 않습니다. 그래서 이런 경우에는 보다 정확한 검사를 위해서 24시간 식도 산도 검사라는 것이 있는데요. 네. 이 검사의 정확도는 한 90% 정도 되고 대신 이제 검사 방법 자체가 코를 통해서 센서를 식도 쪽까지 밀어 넣어서 24시간 동안 고정해야 되기 때문에 많이 환자들이 힘들어하고 번거롭기 때문에 이런 위식도 역류에 의한 기침을 고려할 때는 우선은 경험적으로 치료를 해볼 수도 있습니다. 경험적으로는 양성자 펌프 억제제라는 PPI를 하루에 한 번 2개월 동안 사용할 수 있고 2개월 사용함에도 불구하고 증상이 좋아지지 않으면 4개월 동안 하루에 2번 이렇게까지 사용하는 것도 효과가 있다고 보고가 되어 있고 환자분들이 집에서 간단히 할 수 있는 자가 치료법으로서는 네. 커피나 아니면 콜라, 뭐 초콜릿, 뭐 감귤, 오렌지, 자몽 같은 신 음식이나 그리고 취침 전에 바로 야식을 먹거나 아니면 음식을 먹고 바로 눕거나 그런 것들을 피해야 하고요. 그다음에 대신 주무실 땐 약간 머리를 높여서 주무시는 것이 위식도 역류로 인한 기침을 치료하고 예방하는 데 효과를 보이고 있습니다. 네. 그리고 보면 천식에 있는 분들은 항상 심한 기침을 하잖아요. 네, 천식은 어떻게 진단하고 치료하나요? 네, 천식은 만성 기침, 8주 이상 지속되는 기침의 원인 중에 상기도 기침 증후군 다음으로 많은 빈도수를 차지하는 질환이 되겠는데요. 천식은 일반적인 천식의 그 천명음이나 호흡 곤란 없이 기침을 주증상으로 합니다. 대부분 마른 기침이 대부분이고 발작적이어서 대개 밤이나 새벽에 그리고 여성에게 흔하며 약 30% 환자에서는 천명음이 발생하기도 한다고 합니다. 진단은 만성 기침 있는 환자 중에서 기관지 확장제를 사용함으로써 기관지 과민성을 증명하거나 아니면 메타콜린 혹은 만니톨 같은 기관지를 수축할 수 있는 약제를 줌으로써 네. 기도 과민성을 확인해서 진단합니다. 치료에는 그 천식과 기침, 이형 천식 모두 동일하게 흡입 스테로이드 혹은 흡입 기관지 확장제를 사용하는데요. 그러나 이제 흡입 기관지 확장제나 스테로이드에 반응하지 않는 심한 천식의 환자의 경우에는 적극적으로 항염증 치료를 고려해서 경구 스테로이드나 혹은 항누코트리안제를
경험적으로 병행할 수 있습니다. 네. 이 밖에 또 만성 기침의 원인들이 있을까요? 네, 그 기침을 유발할 수 있는 질환은 모두 만성 기침을 유발할 수 있는데요. 예를 들자면 호흡기의 감염, 만성 신부전, 만성 기관지염, 기관지 확장증, 폐암, 그리고 신부전 약으로 흔히 사용되는 안지오텐신 전환효소 억제제 등이 만성 기침을 유발할 수 있고요. 그 외에도 간질성 폐질환, 환경 및 직업적 요인에 의한 기침, 그리고 습관성 혹은 심인성으로 심리적인 기침도 유발할 수 있습니다. 그 외에 이제 류마티스, 예를 들자면 쇼그렌 증후군, 그다음에 루푸스 등들도 많은 호흡기 외 질환이지만 기침을 유발할 수 있습니다. 네, 정말 여러 가지 질환이 기침을 유발할 수 있네요. 네, 그 기침을 오래 하면 결핵 검사를 하는 경우도 있는데 결핵 때문에 기침을 하는 경우도 있죠. 네, 우리나라는 타 선진국들에 비해서 비이상적일 정도로 결핵의 유병률과 발병률이 매우 높습니다. 네. 활동성 폐결핵의 증상으로는 객담, 체중 감소, 야간 발열, 객혈, 호흡곤란 등을 들 수가 있는데요. 가장 흔한 증상은 기침이 됩니다. 국내 결핵의 역학적 상황을 고려해서 만약 기침을 2주 이상 하게 된다고 하면 우리나라에서는 결핵의 가능성을 고려해서 바로 흉부 X선 검사를 권장하고 있는데요. 만약 흉부 X선 검사상에서 이상 소견이 보인다면 가래를 가지고 항상근 도만 검사, 배양 검사를 시행합니다. 그리고 나서 만약 활동성 결핵이 진단되었을 경우에는 초치료 기준으로 해서 총 6개월 동안 4가지의 항생제를 가지고 치료를 하게 됩니다. 네, 이 객혈이 결핵의 증상이라고 말씀해 주셨어요. 또 어떨 때 이런 증상이 나타날 수 있나요? 네, 객혈은 가래에 피가 묻어 나오는 증상부터 대량의 피를 덩어리로 뱉어내는 증상까지 보일 수 있습니다. 이때 소화기관에서 나오는 그 피인지 아니면 단순 객혈인지 파악하는 것이 우선 첫 번째가 되겠고요. 네. 치료를 위해서는 객혈의 원인 그리고 출혈 부위를 신속하게 찾는 것이 가장 중요하다고 하겠습니다. 특히 하루에 100에서 600cc 정도의 객혈을 하게 되는 경우를 대량 객혈이라고 하는데 이 경우에는 신속한 기도 확보 및 산소 공급, 지혈이 요구가 됩니다. 우리나라에서는 객혈의 가장 주된 원인으로서 아까 이전에 말씀드렸던 결핵, 그다음에 기관지염, 기관지 확장증, 그리고 폐암 등을 원인으로 들 수가 있는데요. 객혈로 환자가 내원하였을 경우에는 의사는 환자의 반드시 흉부 X선 사진을 촬영을 해야 됩니다. 그리고 그 결과 폐암의 가능성이 없고 극소량의 출혈을 보이는 단순 염증이다 판단이 됐을 경우에는 우선은 환자를 안정시키고 염증 치료를 하면서 네. 경과를 지켜볼 수는 있는데요. 만약 반복되거나 그다음에 흉부 X선 상에서 비정상적인 소견을 보였을 경우에는 바로 CT 혹은 기관지 내시경 같은 적극적인 검사를 진행하게 되고 치료에는 대개 이제 염증의 원인이 되는 염증 치료를 진행을 하게 되고요. 네. 염증 치료를 했으나 뭐 호전이 없거나 뭐 차도가 없는 경우에는 보다 적극적으로 수술에 적응증이 되는 경우에는 출혈 부위를 잘라내거나 아니면 약제를 통해서 출혈 부위를 막거나 아니면 레이저를 이용해서 바로 응고를 하거나 그런 적극적인 치료를 고려해 볼 수 있겠습니다. 네. 2019년부터 국가 암 검진 사업에 폐암이 추가됐는데요. 폐암하고 기침도 연관성이 높죠? 네, 물론입니다. 저희 병원에 오시는 환자분들도 본인이 기침을 많이 하시게 되면 폐암을 걱정해서 오시는 분들이 의외로 많은데요. 예. 기침은 폐를 침범하는 모든 종류의 종양에서 암에서 나타날 수 있고 그러나 만성 기침에서 폐암이 차지하는 퍼센테이지는 생각보다 의외로 작아서 2%밖에 되지는 않지만 네. 폐암이 진단되었을 경우에는 65%의 환자에서 대부분의 기침을 호소하게 됩니다. 폐암의 환자 대부분은 아시다시피 90% 이상이 흡연자이고 COPD, 만성 폐쇄성 폐질환을 동반하는 경우가 많습니다. 예. 그래서 의사나 환자들은 폐암을 간과하는 경우가 있는데요. 따라서 흡연자의 경우 새로운 기침의 발생, 기침의 양상의 변화, 기침의 악화, 그리고 객혈을 동반하는 기침의 경우에는 악성 종양의 가능성을 항상 고려를 해봐야 되겠습니다. 특히 폐암의 가족력, 그리고 간접 흡연, 그리고 발암 물질에 노출되는 경우에는 꼭 적극적인 검사가 필요하겠고요. 그러나 이제 우리가 흔히
뭐 실시하는 흉부 X선 검사에서는 놓치는 경우가 이제 암이 기도 내에 있는 경우 혹은 심장 뒤쪽에 숨겨져 있는 경우에는 놓치는 경우가 많기 때문에 네. 꼭 문진 후에 리스크가 높다고 판단했을 경우에는 꼭 체스트 CT 혹은 기관지 내시경 같은 검사를 진행하는 것이 중요하다고 하겠습니다. 예. 결국 만성 기침이 있는 분들은 또 흡연에 더 신중해야 될 것 같아요. 네, 꼭 저 같은 경우에는 꼭 금연을 하시라고 권고를 하고 있는데요. 네. 흡연자의 경우에는 만성 기관지염이 가장 흔한 기침의 원인이 되겠고요. 여기서 말하는 만성 기관지염은 3개월 이상 객담이 2년 연속 지속되는 경우에 만성 기관지염으로 정의를 하게 되는데요. 장기간 자극, 담배 연기, 공해 물질 등에 의해서 노출돼서 기관지에 염증이 되고 만성적으로 객담과 기침이 발생하는 경우가 됩니다. 이런 만성 기관지염의 80에서 90% 정도는 흡연이 원인이 되고 초기에는 폐기능이 정상일 수 있으나 병이 진행되는 경과에 따라서 네. 추후에는 기관지의 그 기도 폐쇄가 진행돼서 만성 폐쇄성 폐질환으로 진행할 수도 있습니다. 이런 경우 금연은 만성 기관지염의 가장 효과적인 치료가 되겠고 무엇보다 우선해야 될 치료가 되겠습니다. 네. 그러나 이제 폐기능 감소가 너무 심하게 진행돼서 금연으로만 효과를 볼 수 없는 환자의 경우에는 흡입하는 흑효성 기관지 확장제를 쓰거나 아니면 길게 유지가 되는 기관지 확장제를 쓰게 됩니다. 그러나 이제 그 외에도 입으로 먹게 되는 경구 기관지 확장제 세오필린을 사용하기도 하는데요. 이 경우에는 소화기 장애나 그리고 손떨림 등을 유발할 수 있기 때문에 저희 호흡기내과 의사들은 먹는 약보다는 우선은 흡입기를 먼저 사용하기를 권고하고 있습니다. 그럼에도 잘 조절되지 않는 경우에는 항생제나 경구 스테로이드제를 먹기도 하지만 임상적으로 그게 효과가 있다는 증거는 아직 확인할 수 없습니다. 예, 뭐 잦은 기침을 하게 되면 옆구리나 가슴이 답답하다고 호소하는 분들도 있거든요. 기침을 하게 되면 이런 경우에는 정상적인 호흡을 당연히 멈추게 되고 호흡에 사용했던 근육이 공기를 내뱉는데 동원이 되기 때문에 많은 일을 하게 됩니다. 그래서 기침을 하게 되면 호흡근이 많이 피로하고 심하면 통증을 느끼기도 하는데요. 기침을 하게 되는 경우 기침을 하게 되면 흉곽 내 압력이 오르면서 호기 속도가 증가하게 됩니다. 네. 이런 경우에는 기도 내 점액, 가래를 뱉어내는 데는 유리하지만 근육, 호흡근과 그다음에 늑골에는 굉장히 많은 부담을 주게 됩니다. 그래서 특히 뭐 불면증, 두통, 어지러움, 근육통, 요실금 등을 유발할 수도 있고요. 네. 그 외에도 아까도 말씀드렸지만 늑골의 골절도 유발할 수 있고 특히 5번, 6번, 7번 늑골 골절이 늑골의 골절이 잘 유발이 되고 특히 환자군 중에서 골다공증을 갖고 있는 여성의 경우에는 뭐 이런 리스크가 매우 높다고 생각합니다. 그러나 이런 이유 외에도 단순 기침 외에도 흉막 질환이 있는 경우에도 호흡기 질환이 흉막 질환까지 같이 있을 때 흉막이 자극돼서 통증을 많이 호소하게 되고 아까도 말씀드렸던 위식도 영주 질환이 있는 경우에도 가슴 부위가 답답하고 통증을 느낄 수 있습니다. 네. 그리고 가능성은 매우 낮지만 단순하게 호흡기 질환이 아닌 협심증 같은 심장 관련해서 질환이 있는 경우에도 통증을 호소할 수 있기 때문에 이런 경우에는 자세히 문진을 하고 적극적인 검사가 필요하겠습니다. 네. 보통 환절기만 되면 또 기침을 하는 분들이 있어요. 이것도 단순한 감기에 의해서 하는 기침이라고 볼 수 있을까요? 매년 증상이 되풀이돼서 반복된다면 단순 감기라고 할 수는 없을 것 같습니다. 네. 특정 계절에만 증상이 되풀이된다면 우선 알레르기 질환일 가능성이 높고요. 네. 이 경우에는 꽃가루에 의한 알레르기 혹은 알레르기 천식의 가능성이 매우 높습니다. 그렇기 때문에 이런 경우에 자주 반복되는 기침을 호소하는 환자일 경우에는 가까운 알레르기 클리닉에 가서 정확한 검사와 문진을 진행하는 것이 좋겠습니다. 네. 또 만성 기침과 호흡곤란을 보이는 사람 중에 폐가 굳었다는 말을 듣는 경우가 있는데 이건 무슨 말인가요? 기침은 흔한 호흡기 증상으로 어떤 호흡기 증상에서도 기침이 가능하지만
특히 병원에서 폐가 굳어 있다는 말을 들었을 경우에는 네. 이는 폐를 침범하는 간질성 폐질환, 특히 특발성 폐 섬유화증을 고려할 수 있겠는데요. 예. 특발성 섬유화증이란 대개 운동 시 발생하는 호흡곤란 및 기침을 주 증상으로 하고 여자보다는 남자, 그리고 특히 흡연자에서 주로 호발하는 걸로 되어 있습니다. 진단은 CT 및 조직 검사로 통해서 진단을 하지만 아직 정확한 그 원인 기전은 밝혀지지 않았습니다. 폐 실질의 섬유화가 진행돼서 폐 기능이 지속적으로 감소하기 때문에 지금 현재까지는 완치라는 개념은 없고 그 폐 실질의 폐 기능이 지속적으로 감소되는 것을 막기 위한 섬유화의 진행을 막기 위한 억제하는 데 치료의 목적을 두고 있습니다. 네. 오늘은 호흡기 내과 전문의 호준석 과장과 함께 기침의 다양한 원인에 대해서 알아봤습니다. 네, 오늘 말씀 고맙습니다. 네, 감사합니다. 또래보다 자녀들의 키가 작아서 혹은 더 크기 원해서 고민하는 분들 많으시죠? 중학생 이전의 자녀라면 이것만 살펴도 3에서 5cm 정도는 더 자랄 수 있다고 합니다. 바로 성조숙증을 이야기하는데요. 사춘기에 나타날 신체적 변화가 또래보다 빨리 나타나는 걸 말하죠. 성조숙증 아이는 처음에는 빨리 자라는 것 같지만 성장판이 빨리 닫혀서 성인이 됐을 때 남들보다 키가 작을 확률이 큽니다. 최근 일회용기 사용과 인스턴트 식품 섭취 증가가 이 성조숙증을 증가한다는 연구 결과도 있는데요. 자녀의 빠른 신체 성숙이 눈에 뜨인다면 전문 병원을 찾아서 정확한 진단 받아보시는 게 성장에 큰 도움이 될 것 같습니다. 저희가 준비한 소식은 여기까지입니다. 저는 다음 주 이 시간에 다시 찾아뵙겠습니다. 고맙습니다.